ডাইল অইলে আমার আর কুন্তা লাগে না, আর মরিচ অইলে আমার আর কুন্তা লাগে না। দিমু আর কি, দিমু আর দিমু। ইয়া আল্লাহ। তোমরার বউ নাই নি বেটা? না বা, আমরার তো বউ নাই, এখানে বউ দি কিতা করতাম? ও তাইলে লেবু শরবত খাবাইলো নে বেটা। ও নকো বা, উঠেন খাইয়া দেখো চাইন কিতা আরাম পাওনি। কিতা বেটা, জান দেখি ঠান্ডা অই গেল। ই কে বা, চাচা বেটা নি? চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ই কিতা বা চাচা, কিতা অইলো? জবানো দেখি সাউন্ড নাই। গরমে রে বাবা, উফ। গরম। গরম পড়ছে খুব। ইস, ইস, ইস রে, ও মনে হয় গাছতলাত বই রইছে না তার লাগি। ও, দেখি তোরা বাতাস খাই, বাতাস তো আর না। বাতাস আর না? ওই গাছর পাতাও লড়ের না রে বউ। বাতাস আল্লায় দিলা না রে বেটা। ও আইজকু তো একবারে বাতাস নাই বা। তো কিতা জানো আরাম নাই নি বা গরমে? আল্লাহ শান্তি করে দে বেটা। তোমরার বউ নাই নি বেটা? না বা, আমরার তো বউ নাই, এখানে বউ দি কিতা করতাম? ও তাইলে লেবু শরবত খাবাইলো নে বেটা। লেবু শরবত খাইতা নি? জানে খবর নাই নি? জানে বড় দোয়া করলাম নে রে বাবা। খাবাই দে যদি হুডা শরবত। হায় রে। ওলা কওয়া লাগে নি বা, যে বাটে কইরায় বুঝা যায়। আরি না ফরি, তিন না 13, উজাইর মার গুরু তুমি। শরবতে ফুটা খাইতা কইলেও তো আমি এনে খাবাই। মুখ উখ এমনে হুকাইয়া তাও অই গেছে। ও গাছতলাত আইয়া বই রইছইন। গরমে ঘরো শান্তি নাই। ঘর তো আপনার আরো বেশি গরম, নায় নি? ঘরো তো গরম জিনিস একজন আছইন। খেটার, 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 খেটার করইন, নায় নি? তাইন আছইন নি বালা? কার কথা কইরে? তোর চাচির কথা কইরে নি? ও, খেটার খেটার করার আর মেশিন তো তোমার ঘরো নাই বা, ও একজনও। বেটি আগর লাখান নাই রে বাবা। এখন বহুত নিরাই অইছে। মাশাআল্লাহ, মাশাআল্লাহ। যাই হোক, বালা চললে অইছে রে ভাই, ইয়ো অইছে বা কিতা? খুব নিরাই করি বই রইছে। আচ্ছা, যাই হোক, এখন ইয়ো অইছে কিতা? শরবত আমি ভাই দোকান দি খাইয়া খাইয়া আইয়ার বা, খাইতায় নি ফুটা? এরে বাবা, ফুটা থা। অনো কবা ফুটা, খাইয়া দেখো চাইন কিতা অবস্থা। আল্লাহ, কিতা দিলে রে বাবা? খাইয়া দেখো বা আগে কিতা অবস্থা জিনিস। খাক্কয়া ফুটা। কিতা বেটা, জান দেখি ঠান্ডা অই গেল। হ্যাঁ, এই রে, আলহামদুলিল্লাহ একবার কও বা। আলহামদুলিল্লাহ, শুকরিয়া আল্লাহর দরবারো। মাশাআল্লাহ, ও তো আল্লাহ খুশি। খানি উঠাইন তোমার হালাল অই গেল, বুঝছো নি? ও আল্লাহ, এখন ইয়ো বাতাস দিবা। আল্লাহ বাতাস দিবা। এখন ইয়ো অইছে বা কিতা? ও। বাতাস আর বেটা। ও, শুরু অই গেছে, হাসাও বা। কিতা বুঝলাম না তোমার কথার উপরে। লড়ালড়ি তো শুরু অই গেছে। ও তো হোসেন গাছর বাতাসে লড়ে। চাচা, কিতা কানেকশন আছে রে বউ। আমরা গাছে লড়া শুরু করছে। হয়, হয়। জানে বড় শান্তি পাইছি রে বাবা। কি রে বাবা, আর নেকি কামাইলি। কিলা বা নেকি কামাইলাম? ও যে খাবাইলে। ও আচ্ছা, আচ্ছা, দূর ও বা। চাচা, আমার লাগি মুড়ো এক ফুটা রাখইন যান বা। তুরা দেখি জানো আরাম দিমু। এ বাবা, খাইয়া যাইতে পারতে না। বুঝছি না, আবার হুনছেন? তুই যে খাইয়া যাইতে পারতে না, গ্যাস। গ্যাস নিতা? ও বা, গ্যাস অইলেও এক ফুটা খাইয়া দেমু। গ্যাস অইলে বমি টমি করি দিবে। বমি আইব নি? আরো বাবা, তে আর খাইয়া না। ও চাচা, হ্যাঁ? পাঁচ চাইরটা খাইলি বা, আইও কোয়া। সারাদিন কাম কাজ করছইন, খাইছইন নি ঘরো ঠিক মতো, জ্বালা যন্ত্রণার মাঝে আছইন। খেটার, খেটার, গেটার, গেটার। আইও, আমরার অনো ভাত চাইরটা খাইলি বায়। তুমি রান্ধিছো কিতা বেটা? আইজ তো রান্ধিছি বা, আইজ মনে হয় আলু রবো, আলু মাছ দি, মাগুর মাছ দি আলু। ও, মাগুর মাছ আর আলু অইলে আমার আর কিচ্ছু লাগে না। আলু অইলে আর মাগুর মাছ অইলে আমার আর কিচ্ছু লাগে না। খাইতা পারইন? আগে ওগো মরিচ দিস রে বাবা, ঝাল। ঝাল মরিচ দিতাম। ও আচ্ছা, আচ্ছা। তুই খাওয়াইছ তো, আল্লাহ তোরে বালা করুক। মাশাআল্লাহ, আমিন। চাচা, তে আর আইউন যান গোসল উসল করিয়া। আমি রে বাবা গোসল করতে চাই, ডাকাত নামাজ পড়িয়া হয়নি। আচ্ছা, আইও, আমি অনো বইয়া বাড়ছাইমু, বুঝছইন নি? ডাইলও আছে। ও, এখন কথা কইছে, বড় মজা খানি রে বেটা। ডাইল অইলে আমার আর কুন্তা লাগে না, আর মরিচ অইলে আমার আর কুন্তা লাগে না। দিমু আর দিমু, দিমু আর দিমু। ইয়া আল্লাহ। আচ্ছা, তে ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।